하! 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 나는 꼬마 마법사! 내 맘대로 블러쉬는 빛나니! 좋다! 멋지게 변신게! 오늘의 이야기는 잠자는 숲속의 공주 난 축복을 내리는 요정이야! 축복을 내려주기 위해 초대받았어! 축복 요정들 모두 모여라! 축복을 축복을 새로 태어난 공주님께 꽃처럼 아름답길 축복해 마음 실적하기를 축복해 튼튼하고 건강하길 축복해 바람이 나타나길 축복해 감히 날 초대하지 않다니 나뿐만여 무슨 짓을 하러 온 것이냐 나도 공주에게 해줄 말이 있어서 왔지 공주가 열여섯 살이 되는 생일날 물내찔려 영원히 잠들 것이다 두개 안 돼 구급elo 안 돼! 안 돼! 공주가 영원히 잠들게 할 순 없습니다 걱정하지 마세요 저의 축복에 남았어요 사랑의 입맞춤으로 공주님이 잠에서 깨어나길 축복합니다 축복합니다. 그래, 요정들아 고맙다. 우선 물레부터 없애야 해. 여봐라, 모든 물레들을 불태워 없애고라! 어? 공주님이 무사할 수 있을까요? 세월이 흘러 흘러 공주님이 열 살이 되었어요. 나다봐봐라! 공주님! 아우, 참 어디 숨으셨나? 공주님! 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 공주님께 네이클럽 주고 싶은데. 정말? 고마워! 네이클럽어는 행운을 가져다 준다던데. 진짜 진짜 고마워 어? 어흑 순방 뛰러 가자 와우 공주님이 열여섯 살이 되었습니다 난 열여섯 알고 싶은 게 많아요 클로버 소년은 얼마나 컸을까 난 열여섯 궁금한 게 참 많아요 클로버 소년도 날 보고 싶어 할까 난 열여섯 호기심이 가득해 공주님 선물을 하나 가져왔습니다 이게 뭐지? 처음 보는 물건인데 몰래라고 하지요 한번 만져보시지요 그럼 어디 한번 호기심이 많으면 걸려들게 돼 있지 공주는 영원히 잠들었다 공주야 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 모든 물레를 불태워 없앤단 생각했는데 공주야 공주야 모두 잠들어 함께 잠들어 모두 잠들어 함께 잠들어 공주님이 깨어나면 모두 깨어날 거예요 공주야 내가 깨우겠어 내가 깨우겠어 너야 내가 깨울 거야 내가 깨울 거야 내가 깨운다니까 내가 깨운다고 공주님 공주님 아윤아 너도 잠자는 숲속에 공주 깨우러 온 거야 너 어디 궁궐 왕자예? 전 왕자가 아닌데요 뭐야? 왕자도 아니면서 공주를 깨우겠다고 에이썱 저리 가 공주 공주 내가 깨울 거야 안 따가워 안 따가워 안 따가워 너무 따가워 안 따가워 난 포기 차라리 백설 공주를 깨우겠어 백설 야 백설 공주 깨우는 게 더 쉬워 그럼 나도 백설 꼭 공주님을 깨워야 해 공주님 정신 십다 참 포기하지 않아 공주님 공주님, 나의 입맞춤으로 당신이 깨어나길. 공주님, 깨어나셨군요. 당신은 클로버 소녀? 절 기억하시는군요. 정말 클로버가 소원을 이뤄줬네. 진짜, 진짜 고마워. 공주야, 공주야! 아빠! 공주야! 깨어나, 깨어나. 공주야, 공주야, 공주야. 우와! 모두 다 깨어났네요. 박수! 정말 설문다. 하! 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 우와! 주민을 섬기는 곳, 의정부에서 번개타운의 멋진 친구들과 함께한 모여라 가족들을 소개합니다. 단 음... 하! 하. 하! 큐 contrast, 괴, kir, kir, kir! 키라, 키라. 슬 majors Cathy 기 Chris 피어나와 울랑 마리오 마리 마리아 나잘랑 거잘랑 레드몬 헌개맨 헌개고 부탁이와 암바람 다같이 합성 오늘 날이 즐거웠다면 손들어 들러들어 들러 모두 박수 나는 또 지도로 뛰어보자 하늘이 고파도 올라보자 지구보다 빠르게 돌아보자 보자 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 우리 다시 이 자리에서 길어 들러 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 보자